హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జేవిఎస్ వ్లాగ్స్. ఈ వీడియోలో మనం థెర్మోస్టాట్ రీప్లేస్మెంట్ ఎలా చేయాలో చూద్దాం. సో మనకి కూలింగ్ రావట్లేదు అన్నా, లేదు మెషిన్ స్టార్ట్ అవ్వట్లేదు అన్నా, సో మనకి ఆ కాంపౌండ్స్ అన్నీ, ఎలక్ట్రికల్ కాంపౌండ్స్ అన్నీ కూడా ఒకసారి చెక్ చేసుకోవాలి. సో మనం ఆల్రెడీ లాస్ట్ టైం డిస్కస్ చేసాం. సో సింగిల్ డోర్ రిఫ్రిజిరేటర్లో కొన్ని ఎలక్ట్రికల్ కాంపౌండ్స్ ఉంటాయని. అందులో మనకి మెయిన్ పీటీసీ, ఓఎల్పి, థెర్మోస్టాట్, ఈ మూడు మెయిన్ ఇంపార్టెంట్. ఓకే, సో బల్బు స్విచ్ అనేది బల్బుని ఆపరేట్ చేస్తుంది. ఇక్కడ కంప్రెషర్ని థెర్మోస్టాట్ అనేది ఆపరేట్ చేస్తుంది. ఓకేనా. సో ఇక్కడ సెల్ఫ్ రోస్ట్ రిఫ్రిజిరేటర్ అనేది కూలింగ్ అనేది రావట్లేదంట. మిషన్ అయితే ఆన్ అవుతుంది, లైక్ బల్బ్ వెలుగుతుంది, బట్ కూలింగ్ అయితే రావట్లేదు. సో ఏదైనా మిషన్ కంప్లైంట్ చూసే ముందు దాని వైరింగ్ డయాగ్రామ్ ఒకసారి చెక్ చేద్దాం. ఓకే, సో దీని డీటెయిల్స్ ఇవి సెల్ఫ్ రోస్ట్. సో ఇక్కడ ఎలక్ట్రికల్ డయాగ్రామ్ చూడండి. సో ఫేజ్ వైర్ అనేది మనకి డైరెక్ట్గా థెర్మోస్టాట్కి ఇచ్చాడు. అక్కడి నుంచి మనకి సో కంప్రెసర్కి ఓఎల్పికి వెళ్ళింది. ఇంకొక ఫేజ్ వైర్ స్విచ్కి వెళ్ళింది, స్విచ్ నుంచి బల్బ్కి వెళ్ళింది. సో బల్బ్ని ఆపరేట్ చేసేది స్విచ్ కదా. సో ఇంకేమున్నాయి ఫేజ్. సో అక్కడ ఫ్యాన్, సో కండెన్సర్ దగ్గర ఒక ఫ్యాన్, ఎవాపరేటర్ దగ్గర ఫ్యాన్ ఉంటే సో ఫ్యాన్ కూడా మనం ఫేజ్ వైర్ ఇస్తాం. నెక్స్ట్ న్యూట్రల్ వైర్, బ్లాక్ వైర్. సో బ్లాక్ వైర్ అనేది మనకి ఫస్ట్ సో ఇక్కడ ఒక ల్యాంప్కి ఇచ్చాం. సో బల్బ్కి వేసుకోవాలి కదా, బల్బ్కి ఫేజ్ న్యూట్రల్ ఉండాలి, అండ్ ఫ్యాన్ కూడా ఫేజ్ న్యూట్రల్ ఉండాలి. సో ఫేజ్ ఇందాక ఇచ్చాం, ఇప్పుడు న్యూట్రల్ ఇస్తున్నాం. అండ్ నెక్స్ట్ కంప్రెసర్ కూడా రన్ అవ్వాలంటే లోడ్ కదా, ఫేజ్ న్యూట్రల్ ఉండాలి. ఇందాక ఫేజ్ ఇచ్చాం, ఇప్పుడు న్యూట్రల్ ఇద్దాం. సో న్యూట్రల్ మనకి పీటీసీకి వెళ్ళింది. ఓకేనా. ఓకే, కంట్రోలర్స్ లోడ్స్ అయిపోయినాయి. సో నెక్స్ట్ ఎర్తింగ్ ఉంది కదా. సో ఎర్తింగ్ మనం కంప్రెసర్ దగ్గర ఒక ఎర్తింగ్ ఇచ్చాడు, అండ్ థెర్మోస్టాట్ దగ్గర ఒక ఎర్తింగ్ ఇచ్చాడు. ఓకే, సో అది ఎల్లో ఆ గ్రీన్ కలర్లో ఉంటుంది. సో మనం ఎల్లో కలర్లో చూపిద్దాం. ఓకే, థెర్మోస్టాట్ దగ్గర ఒకటి, కంప్రెసర్ దగ్గర ఒకటి. ఓకే, సో ఇక్కడ బల్బ్ అయితే వెలుగుతుంది. సో ప్రాబ్లం వచ్చి మేబీ థెర్మోస్టాట్ అయి ఉండొచ్చు. సో కూలింగ్ రావట్లేదు కాబట్టి. సో థెర్మోస్టాట్ ఇప్పి చూస్తే ఇది సెన్సార్ దగ్గర బ్రేక్ అయింది అనమాట. సో అంటే అందులో ఉన్న గ్యాస్ వెళ్ళిపోయింది. అండ్ ఈ కంటిన్యూటీ చెక్ చేయొచ్చు. ఆ పిన్కి ఈ పిన్కి మధ్య కంటిన్యూటీ చెక్ చేస్తే అది మనకి కంటిన్యూటీ లేకపోతే కనుక ఫెయిల్ అయినట్టు. ఇంకా గ్యాస్ వెళ్ళిపోయింది కాబట్టి ఇప్పుడు థెర్మోస్టాట్ కొత్తది వేయాలి. సో నేను కొత్తది తెచ్చి కంటిన్యూటీ చెక్ చేశాను, ఇది ఓకే ఉంది. ఇది మనం రీప్లేస్ చేద్దాం ఇప్పుడు ఇందులో. ఓకే, సో అసెంబుల్ చేస్తున్నాను ఇందులో. సో దాన్ని ఫిట్ చేసి మనం ఫ్రంట్ సైడ్ ఫిట్ చేసి ఇక్కడ మనకి ఒక నట్ ఉంటుంది. సో ఆ నట్ వేసి టైట్ చేసుకోవాలి. ఓకే, సో థెర్మోస్టాట్ మనకి బ్యాక్ సైడ్ సీటింగ్ అనేది చాలా ఇంపార్టెంట్. ఒక్కొక్క కంపెనీ ఒక్కొక్క రకమైన డిఫరెంట్ థెర్మోస్టాట్ ఇస్తుంది. అంటే వాళ్ళ డిజైన్లో డిఫరెంట్ చేంజెస్ ఉంటాయి. సో దానికి అకార్డింగ్లీ ఈ ప్యానల్ అనేది డిజైనింగ్ ఉంటుంది. సో ప్యానల్కి మనకు సూట్ అయితే తీసుకోవాలి. సో ఎల్జీ అంటే ఎల్జీ థెర్మోస్టాట్, శాంసంగ్ అంటే శాంసంగ్ థెర్మోస్టాట్ మాత్రం తీసుకోవాలి. సో డిఫరెంట్ థెర్మోస్టాట్ తీసుకున్నా కానీ మనకి బ్యాక్ సైడ్ సీట్ అవ్వదు. సో ప్రాబ్లం వస్తుంది. సో టైట్ అయితే చేసేసాం ఇక్కడ. సో ఫిట్టింగ్ అయితే టైట్గా ఉంది. సో నాబ్ పెడుతున్నాను. సో నాబ్ కూడా ఆ ప్రొఫైల్ షేప్ ఉంటుంది, ఆ ప్రొఫైల్ షేప్కి తగ్గట్టు పెట్టాలి, లేకపోతే అది బ్రేక్ అయ్యే ఛాన్స్ ఉంటుంది. ఓకే, సో ఇప్పుడు మనకి థెర్మోస్టాట్కి సెన్సార్ ఉంది కదా, ఈ సెన్సార్ అనేది ఎవాపరేటర్ దగ్గర ఉంటుంది. ఓకే, ఈ ప్లేట్ బ్యాక్ సైడ్ ఉంది కదా, కాయిల్ టైపు, అది ఎవాపరేటర్ అది. సో ఎవాపరేటర్ ఎప్పుడైతే మనకి టెంపరేచర్ వస్తుందో అప్పుడు ఇది కట్ ఆఫ్ చేసేస్తుంది కంప్రెసర్ని. సో అలా సెన్స్ చేసుకుంటుంది. సో ఇది సెన్సార్ వెళ్ళే వైర్ అది. సో సెన్సార్కి ఒక స్లాట్ ఇచ్చాడు. సో నేను సెన్సార్ని అందులో ప్లేస్ చేశాను. సో మనకి ఎవాపరేటర్ ఎప్పుడైతే కూల్ అవుతుందో అప్పుడు ఇందులో ఉన్న గ్యాస్ అనేది ఎక్స్పాండ్ అవుతుంది. థెర్మోస్టాట్లో ఉన్న గ్యాస్ ఎక్స్పాండ్ అయ్యి పవర్ని కట్ ఆఫ్ చేస్తుంది. అసెంబ్లీ చేసిన తర్వాత రిమైనింగ్ వైర్స్ అన్నీ కూడా తీసుకొచ్చాను ఫ్రంట్కి. సో కింద ఓన్లీ సెన్సరే కాబట్టి ఈ సెన్సార్ కింద పెట్టేసి కింద ప్యానల్ని టైట్ చేసేసుకోవచ్చు మనం. సో ఇక్కడ ఇన్సైడ్ క్యాబిన్ అయితే టైట్ చేయడం జరిగింది కింద. సో ఇది సింగిల్ డోర్ ఫ్రిడ్జ్ కాబట్టి చాలా ఈజీగా ఉంది సెటప్ అంతా కూడా. సో ఇక్కడ ఫ్యాన్ ఒకటి ఉంది కదా, ఇది ఎవాపరేటర్ ఫ్యాన్ అంటారు. ఇక్కడ కూలింగ్ మొత్తం డిస్ట్రిబ్యూట్ చేయడానికి ఫ్యాన్ ఇచ్చేస్తారు ఇక్కడ. సో మన ఎలక్ట్రికల్ వైర్ కనెక్షన్ అనేది కనెక్ట్ చేసుకుంటున్నాం ఇక్కడ.
సో రెడ్ బ్లాక్ వైర్లు ఉన్నాయి కదా, సో ఇది న్యూ థర్మోస్టాట్. సో థర్మోస్టాట్కి మనం ఫేజ్ ఇవ్వాలి. ఫేజ్ వైర్ కనెక్ట్ చేసాం. ఇది ఎత్త వైర్ అన్నమాట, గ్రీన్ వైర్. సో మనం వైర్ అండ్ డయాగ్రామ్లో చూస్తే థెర్మోస్టాట్కి ఎత్త వైర్ ఇచ్చాడు కదా. సో అంటే ఈ థెర్మోస్టాట్ మోడల్కి ఎక్స్ట్రా ఒక పిన్ ఉంటుంది. సో దానికి మనం ఎత్త వైర్ ఇచ్చుకుంటాం. ఓకే, సో ఇక్కడ ఎత్త గ్రీన్ వైర్ అని నేను కనెక్ట్ చేశాను. సో ఇంకొక ఫేజ్ వైర్ ఉంది. సో థెర్మోస్టాట్ మనకి ఫేజ్ ఇన్పుట్ ఉంది, ఫేజ్ అవుట్పుట్ ఇప్పుడు ఇవ్వాలి కదా. సో ఇక్కడ ఫేజ్ అవుట్పుట్ వచ్చి నేను వేరే పిన్, ఇక్కడ బ్లాక్ వైర్ ఉంది. సో కనెక్ట్ చేస్తున్నాం. ఇక్కడ బ్లాక్ వైర్ రెడ్ వైర్ అనే కలర్ ఇండికేషన్ అవసరం లేదు. సో మనం ఫేజ్ ఇన్పుట్ ఫేజ్ అవుట్పుట్ అని కూడా తీసుకోవచ్చు. సో కలర్ అనేది ఈజీ ఐడెంటిఫికేషన్ కోసం అంతే. సో ఒక్కొక్క కంపెనీ ఫాలో అవుతుంది, కొన్ని కంపెనీలు ఫాలో అవ్వవు. సో ఇక్కడ స్విచ్ కూడా కనెక్ట్ చేస్తాను. సో స్విచ్ కూడా ఫేజ్ ఇన్పుట్ ఫేజ్ అవుట్పుట్ ఇచ్చాను. ఓకే, స్విచ్ ఆన్ అండ్ ఆఫ్. సో కంప్లీట్ ఎలక్ట్రానిక్ సప్లై అయితే ఇన్సైడ్ అయిపోయింది. సో ఓన్లీ స్విచ్ ఫ్యాన్కి అండ్ థెర్మోస్టాట్ ఏమో కంప్రెసర్కి. సో కనెక్ట్ చేసిన తర్వాత సో ఆన్ చేసి చూసాను. సో ఫ్యాన్ అయితే తిరుగుతుంది. సో కూలింగ్ కూడా వస్తుందో లేదో చూద్దాం. ఓకే, మీరు కండెన్స్లో కూడా టచ్ చేసి చూడొచ్చు. అది సంవాట్ హీట్గా ఉంటుంది. హీట్గా ఉంటే మనకి కూలింగ్ అనేది స్టార్ట్ అయినట్టు, అంటే రిఫ్రిజరెంట్ గ్యాస్ అనేది ఫ్లో అవుతుంది. కంప్రెసర్ అనేది స్టార్ట్ అయింది అన్నమాట. థెర్మోస్టాట్ నుంచి కంప్రెసర్ స్టార్ట్ అయ్యి మనకి గ్యాస్ ఫ్లో అనేది జరుగుతుందంట. సో ఇక్కడ మనం టెంపరేచర్ చూసుకోవచ్చు, 13 వచ్చింది ఒక హాఫ్ అన్ అవర్ తర్వాత. సో మనకి కండెన్సర్కి ఆ వాల్కి మధ్య కొంత డిస్టెన్స్ ఉండాలి, ఎందుకంటే హీట్ అనేది బయటికి డిసిపేట్ అవుతుంది కదా కండెన్సర్ దగ్గర. సో ఆ హీట్ బయటికి వెళ్ళడానికి మనం కొంత స్పేస్ అనేది ఎప్పుడు ఇచ్చుకోవాలి. సో స్పేస్ లేకపోతే ఏమవుతుందంటే ఆ రిఫ్రిజరెంట్ అనేది ఆ హీట్ బయటికి వెళ్ళదు ఎక్కువ. సో వెళ్ళకపోతే మనకి కూలింగ్ అనేది చాలా తక్కువ వస్తుంది. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఇన్కేస్ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.